모닥불에 관해서 사용해 드리겠습니다. 장작과 불쏘시개랑 토치는 바베큐장 안에 이렇게 준비되어 있고요. 토치를 가지고 장작을 가지고 나오셔가지고 여기 불터에다가 우선 물을 지필 수 있는 숯을 2개 놓고 장작을 가지런히 불을 지필 수 있게 쌓아둡니다. 그러고 난 다음에 가지고 나온 토치를 가지고, 토치는 여기를 돌리셔가지고 가스가 나오는 걸 확인하시고 누르면 불이 켜집니다. 불 켜진 상태로 불이 켜졌을 때 여기 숯에다가 불을 켜시면 그 장작이 빨리 붙으니까 그렇게 이렇게 갖다 대고 불을 붙이시면 됩니다. 그러면 불멍을 하실 수 있습니다.